హరే కృష్ణ భక్తులందరికీ ఈరోజు 17వ అధ్యాయానికి అందరికీ కూడా స్వాగతం. మాతాజీ బ్యాక్గ్రౌండ్ హరే కృష్ణ మహామంత్రం వస్తుంది. చెప్పు. అంటే హరే కృష్ణ పార్టిసిపెంట్స్ మాతాజీ, ఎవరో హరే ప్లే కృష్ణ. చేస్తున్నట్లున్నారు, సో మ్యూట్ చేద్దాం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఇంకా వస్తూనే ఉంది మాతాజీ. అదే మీకు భక్తులందరూ దయచేసి మ్యూట్ చేయలేదా? ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినీతి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ 18వ రోజు ఇస్కాన్ మంగళూరు వారి గీతా క్లాసెస్లో 17వ అధ్యాయానికి ఈరోజు చూద్దాం. అందరికీ కూడా స్వాగతం. శ్రద్ధాత్రయ విభాగ యోగము. ఈ 17వ అధ్యాయం పేరు శ్రద్ధాత్రయ విభాగ యోగము. ఈ శ్రద్ధాత్రయ విభాగములు ఏమిటి అన్నది చూద్దాము. సో ఈరోజు మనకు భగవద్గీతలో ఆఖరి రోజు రేపు. అయితే ఈ కోర్స్ అయిపోయాక ఒక అడ్వాన్స్ కోర్సు ఉంటుంది. ఆ అడ్వాన్స్ కోర్సులో మీరందరూ కూడా చేరవచ్చు. అయితే దానికి ఒక అప్లికేషన్ ఫామ్ అనేది ఉంటుంది. ఈ విషయం నేను క్లాస్ అయిపోయిన వెంటనే మీకు ఒక్కసారి చెప్తాను. సో అందరూ దయచేసి ఉండి ఆ విషయాన్ని వినవలసిందిగా మీ అందరినీ కోరుతున్నాను. సో క్లాస్ అయిన తర్వాత దయచేసి లీవ్ చేయొద్దు. ఇన్ఫర్మేషన్ అంతా విన్న తర్వాత మీరు అప్పుడు లీవ్ చేద్దురు కానీ. హరే కృష్ణ. సో అర్జున ఉవాచ, దీంతో ఈ అధ్యాయం ప్రారంభం. అర్జున ఉవాచ ఏ శాస్త్ర విధి ముత్సృజ్య యజంతే శ్రద్ధయాన్విత తేషాం నిష్ఠా తు కా కృష్ణ సత్వమాహోరజస్తమా. సో అర్జునుడు ప్రశ్నతో మొదలైంది. ఏమని? కృష్ణ, శాస్త్ర నియమాలను పాటించక తమ స్వంత ఊహ ప్రకారం శ్రద్ధ విశ్వాసాలతో పూజ చేసే వారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల, తామసుల? అంటే శాస్త్ర నియమాలను పాటించాలి అని ఇంతకుముందు అధ్యాయంలో చూసాము. ఒకవేళ అలా పాటించకుండా వాళ్ళ స్వంత ఊహ ప్రకారం కానీ శ్రద్ధా విశ్వాసాలతో పూజ చేసే వారి పరిస్థితి ఏమిటి? వాళ్ళు సాత్వికుల, ఏ గుణం కింద వస్తారు వాళ్ళు అని పరిగణించబడతారు అని చెప్పేసి ఈ ప్రశ్న అర్జునుడు ఈ అధ్యాయంలో మొదట్లో అడగటం జరిగింది. అప్పుడు శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజ సాత్వికీ రాజసీ చైవ
తామసీ చేతి తాం శృణు. సో కృష్ణ భగవానుడు ఈ రకంగా పలికారు. దేహధారి అయిన జీవుడు పొందిన ప్రకృతి గుణములను బట్టి తన శ్రద్ధ సాత్వికము, రాజసము, తామసము అనే 3 రకాలుగా ఉంటుంది. అంటే వాళ్ళ యొక్క గుణాన్ని బట్టి వాళ్ళు ఏ గుణంలోకి వస్తారు అన్నది మనం చూద్దాము. అంటే శ్రద్ధ అనేది వాళ్ళ గుణాన్ని బట్టి ఉంటుంది అని చెప్తున్నారు. అంటే అర్జునుడు మామూలుగా ఇలా చేస్తే వాళ్ళు ఏ గుణంలోకి వస్తారు అంటే, ఇలా చేస్తే గుణంలోకి రావటం కాదు, వాళ్ళ గుణాన్ని బట్టి వాళ్ళ శ్రద్ధ ఉంటుంది అని దానికి అర్జునుడు అంటే ఏమంటారు, బ్యాక్వర్డ్స్గా వేశారనమాట ప్రశ్నని. కానీ అది భగవంతుడు ఇటు తిప్పి, అది శ్రద్ధని బట్టి గుణం రావటం కాదు, గుణాన్ని బట్టి శ్రద్ధ వస్తుంది. అందుకని తన శ్రద్ధ సాత్వికమా, రాజసికమా, తామసికమా అన్నది 3 రకాలుగా ఉంటుంది. అది ఇప్పుడు విను అని చెప్తున్నారు. అయితే 3 అన్నదమ్ములు ఉన్నారు. రావణాసురుడు, ఆయన రాజసిక గుణానికి ప్రతీక, సాత్వికానికి విభీషణుడు, తామసికానికి కుంభకర్ణుడు. సో అలా 3 అన్నదమ్ములు ఈ రకంగా 3 గుణాలని కూడా వాళ్ళు మనకు ఉదాహరణలుగా చూపిస్తున్నారు ఇక్కడ. సో సాత్వికుడైనటువంటి విభీషణుడు శ్రీరామచంద్రుడిని భగవంతుడిగా అంగీకరించి వచ్చి ఆయనను శరణు వేడటం. ఆ తర్వాత ఈ కుంభకర్ణుడు ఆ తామస గుణంలో ఎప్పుడు నిద్రించుట. ఆ తర్వాత రావణుడు రాజసికంగా విపరీతమైన కోరికలతో ఆయన ఉండటం. ఇది రాజసిక తత్వం అని 3 తత్వాలని ఇక్కడ చూపిస్తున్నారు. సో మన జీవన శైలికి సంబంధించిన 7 విషయాలు ఏమిటి, అసలు మన జీవితంలో మన యొక్క జీవన విధానానికి సంబంధించిన 7 విషయాలు. సో మన జీవన విధానం వీటి మీద ఆధారపడి ఉంటుంది. ముఖ్యమైనవి ఏమిటి అంటే శ్రద్ధ. ముందు శ్రద్ధ అనేది ఉండాలి. అన్నిటికీ ముందు శ్రద్ధ అనేది ఉండాలి. చిన్న పని దగ్గర నుంచి పెద్ద పని దగ్గర వరకు కూడా మనకు శ్రద్ధ అనేది అవసరము. సో శ్రద్ధ అనేది మొట్టమొదటిది. తర్వాత ఆహారం, మనం ఎలాంటి ఆహారం తీసుకుంటాము అనే దానిని బట్టి కూడా మన యొక్క జీవన విధానం ఆధారపడి ఉంటుంది. సో ఇవన్నీ కూడా మన జీవన విధానాలు ఎలా ఉంటాయి అన్నది, విధానం ఎలా ఉంటుంది అన్నది వీటన్నిటి మీద ఆధారపడి ఉన్నదన్నమాట. ఈ 7 విషయాల మీద ఆధారపడి ఉన్నది. సో మొట్టమొదట మనకు శ్రద్ధ ఉన్నదా లేదా. 2 మనం ఎటువంటి ఆహారం తీసుకుంటున్నాం. 3 యజ్ఞము, అంటే మన యొక్క పని కూడా యజ్ఞమే అని చెప్పుకున్నాం, మన కర్మలు కూడా. సో యజ్ఞము. 4 మన స్వభావం ఎలాంటిది. 5 మన వాక్కు ఎలాంటిది. 6 మనస్సుని ఎలా నియంత్రించుకోగలుగుతున్నాము. 7 మన దాన ధర్మాలు ఎటువంటివి, అంటే ఇతరులకు సహాయం చేయుట అన్నది కూడా ఎంతో ముఖ్యమైనది అని ఇక్కడ ఈ విషయాలన్నిటి మీద కూడా మన జీవన శైలి, మన జీవన విధానం ఆధారపడి ఉంటుంది. యజంతే సాత్వికా దేవాన్ యక్షరక్షాంసి రాజస ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనా. సో సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు. రజోగుణంలో ఉండేవాళ్ళు యక్షరాక్షసులను పూజిస్తారు. ఇక్కడ అంటే చూపిస్తున్నారు, సత్వగుణం వాళ్ళు దేవతల్ని, యజోగుణంలో వాళ్ళు యక్షరాక్షసులను పూజిస్తారు. ఇకపోతే తమో గుణంలో ఉండేవాళ్ళు భూత ప్రేతాలను పూజిస్తూ ఉంటారు అని ఇక్కడ చెప్తున్నారు. దేవతలను పూజించుట, యక్షరాక్షసులను పూజించుట, భూత ప్రేతాలను పూజించుట అని మళ్ళీ మనకు ఉదాహరణగా ఇక్కడ చూపిస్తున్నారు. సో ఈ అక్షరాక్షసుల్లో మనం ఈ రోజుల్లో కూడా అంటే ఉదాహరణకి ఏమిటంటే పదవిలో ఉన్న వాళ్ళను లేదంటే ధనవంతులను అతిగా పూజించటము, అది కూడా జరుగుతూ ఉండటం మనం చూస్తున్నాం. అది కూడా ఒక ఉదాహరణగా మనము చెప్పుకోవచ్చు. తర్వాత ఆహారం విషయంలోకి వస్తే యు ఆర్ వాట్ యు ఈట్. మనం తినేదానిని బట్టి మనం
ఎలాంటి మనుషులం అవుతాము అన్నది కూడా ఆధారపడి ఉంటుంది, మన ఆహారం మీద కూడా ఆధారపడి ఉంటుంది అని చెప్తున్నారు. సో ఆయుస్సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధన తస్య స్నిగ్ధ స్థిర హృదయ ఆహార సాత్విక ప్రియ. సో ఆహారం ఈ సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారాలు ఆయువును పెంచుతాయి. వాళ్ళు తినేటటువంటి ఆహారం ఆయువును పెంచుతుంది, బుద్ధి బలాన్ని ఇస్తుంది, ఆరోగ్యాన్ని ఇస్తుంది, ఆనందాన్ని మరియు సంతృప్తిని కూడా ఇస్తాయి. ఇవి ఎలా ఉంటాయి అంటే రసవంతంగా, పుష్టికరంగా, ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదకరంగాను ఉంటాయి అని చెప్తున్నారు. అంటే అవి రసవంతం అంటే ఇలా పళ్ళు, ఫలాలు, కూరగాయలు, కాయగూరలు, తర్వాత పుష్టికరమైనవి అంటే ఆరోగ్యక దాంట్లో ఇంకా ఏమీ నిలవ ఉన్నవి కానీ లేదంటే ప్రాసెస్డ్ కానీ కాదు, అది ఫ్రెష్గా ఉండే అటువంటి పళ్ళు, ఫలాలు ఇటువంటివి మరియు పుష్టికరము, ఆరోగ్యకరము, హృదయానికి ఆహ్లాదకరంగా ఉంటాయి, సంతృప్తిని కూడా కలిగిస్తాయి. ఆరోగ్యము, ఆనందము, సంతృప్తి. ఇది సాత్విక ఆహారము. సత్వగుణంలో ఉన్నవారికి అలాంటి ఆహారము ప్రియమైనది అని చెప్తున్నారు. సాత్విక ఆహారం అంటే కాయగూరలు, తర్వాత ధాన్యాలు, ఆ తర్వాత పళ్ళు, పాలు, ఇటువంటివన్నీ సాత్విక ఆహారం కింద వస్తాయి. కట్వం లవణాత్యుష్ణ తీక్ష్ణ రూక్షా విదాహిన ఆహార రాజసస్యేష్ట దుఃఖ శోకామయ ప్రద. చాలా చేదుగా, చాలా పుల్లగా, ఉప్పగా, వేడి, పదునైన పొడి మరియు దహనం చేసే ఆహారాలు. రాజస పొడి అంటే కొంచెం డ్రైగా ఉన్నాయన్నమాట, అంటే ఆ రసం అనేది లేకుండా ఉన్నవి. తర్వాత దహనం చేసేవంటే మాడిపోయినవి, అటువంటి ఎక్కువగా ఫ్రై చేసినవి చేసే ఆహారాలు రాజస గుణం ఉన్న వారికి ప్రియమైనవి. ఇటువంటి ఆహారాలు బాధ, దుఃఖము మరియు రోగమును కలిగిస్తాయి అని చెప్తున్నారు అనమాట. సో బాగా వేడి, ఇట్లా కారము ఈ పక్కన ఉదాహరణకు మనకు చూపిస్తున్నారు. సో ఇలా ఏదైనా అతిగా పుల్లటివి కానీ, ఉప్పగా కానీ, వేడిగా, మరీ వేడిగా, పదునుగా, కారంగా ఇలాంటివి తినటం మనకు ఆహారానికి అది రాజస గుణం ఉన్న వాళ్ళకి ఇష్టమైన ఆహారము. అవి బాధని, దుఃఖాన్ని మరియు రోగాన్ని, డిసీజ్ని కూడా కలిగిస్తాయి అని చెప్తున్నారు. ఇక్కడ ఈ బాగా కారంగా, స్ట్రాంగ్గా, పంజెంట్ అంటే మంచి స్ట్రాంగ్, ఘాటైనటువంటివి, అటువంటివి రాజసిక ఆహారము. ఇక్కడ ఉదాహరణకు అందుకే ఈ కారానికి మిరపకాయలు చూపిస్తున్నారు. ఇకపోతే యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్ఛిష్టం అపి చామేధ్యం భోజనం తామసా ప్రియం. తామసంలో ఉన్న వాళ్ళకి ఏది ప్రియం అంటే తినటానికి 3 గంటలకు ముందు, అంటే వండిన వెంటనే 3 గంటలలో ఆహారాన్ని తీసుకోవాలి అని చెప్తారు. సో ఎప్పుడైతే అంతకంటే నిలవ ఉన్నవి తిన్నా, రుచి లేనివి, కుళ్ళినవి, వాసన మరియు ఇతరులు తినగా మిగిలినవి, అంటరాని వస్తువులతో కూడిన ఆహారము తామస గుణం ఉన్న వారికి ప్రియమైనవి అని చెప్తున్నారు. అంటే భగవంతుడికి ఆహారాన్ని అర్పిస్తే 3 గంటల కంటే ఆలస్యమైనా కూడా పర్వాలేదు, కానీ మామూలుగా 3 గంటల తర్వాత తినటం, వండిన తర్వాత అది అంత మంచిది కాదు అని చెప్తున్నారు. ఇకపోతే డిసీజెస్ మనం తీసుకునే ఆహారం వల్ల మనకు వచ్చేటటువంటి జబ్బులు శారీరకంగా ఎన్నో ఉంటాయి. శారీరక జబ్బులు ఇలా ఎక్కువ తీసుకుంటే, ఇలాంటి ఫ్యాటీ ఫుడ్స్ అన్నీ తీసుకుంటే ఇలా లావు అవటం మనకి ఇక్కడ చూపిస్తున్నారు. ఈ రకమైన ఆహారం ఈ రోజుల్లో ఎక్కువైంది. సో ఇలాంటి భోజనం తీసుకుంటే
మనకి ఏమవుతుంది మన శరీరానికి అన్నది ఇక్కడ లెఫ్ట్లో చూడొచ్చు. రైట్లో కాయగూరలు తీసుకునే వాళ్ళు ఎలా ఉంటారు అన్నది చూస్తున్నాము. సాత్విక, రాజసిక, తామసిక ఆహారాలు అంటే సాత్వికము పళ్ళు, కాయగూరలు ఇటువంటివన్నీ, రాజసికం వచ్చేసరికి కారము, తర్వాత ఈ ఘాటుగా ఉండేటటువంటి పదార్థాలు, చేదు, విపరీతమైన ఈ ఫ్యాట్ ఉన్నాయి కానివ్వండి అటువంటివి తీసుకోవటం. ఇకపోతే తామసిక అంటే ఇంకా ఎక్కువ ఫ్యాట్ ఉండేవి, ఎక్కువగా మాంసాహారం కానీ, ఎక్కువగా ఏదైనా వేరే రకాల డ్రింక్స్ లాంటివి తీసుకున్నా, ఇంకా అంటే ఐస్ క్రీమ్ తీసుకున్నా కూడా ఇలా 3 స్కూప్స్ అంటే ఏదైనా అలా విపరీతంగా తినటము, అన్ని రకాల ఆహారాలు కూడా తినటము, అదంతా కూడా తినకూడనివి తామసిక అని చెప్తున్నారు. తినకూడనివి కానీ తాగకూడనివి కానీ ఏదైనా సరే తామసికం కింద వస్తుంది. సో సత్వగుణం అంటే బ్యాలెన్స్, అంటే హార్మనీ, పాజిటివ్, పీస్, శాంతి, మనకి మన క్లియర్ మనసు కూడా స్వచ్ఛత వస్తుంది. అదే రాజసికం అయితే కోరికలు, ఎంతసేపు ఒకలాంటి ఆందోళన, తర్వాత ఎప్పుడు ఏదో ఒకటి చేయాలి అనేటటువంటి ఒక రకమైనటువంటి మనస్తత్వం, ఇవన్నీ కూడా రాజసికానికి వస్తూ ఉంటాయి. తామసికం వాళ్ళు ఏంటంటే ఎప్పుడు కూడా డల్గా ఉండటము, తర్వాత పని చేయలేక ఎక్కడున్న వాళ్ళు అక్కడ సరిగ్గా రాజసిక వాళ్ళేమో అతి టూ మచ్గా ఎప్పుడు ఏదో ఒకటి చేయాలి అంటూ ఆందోళన పడిపోతూ ఏదో చేయాలి, ఎంత ఉన్నా కూడా తృప్తి లేక ఇంకా కావాలి అనుకునే వాళ్ళు రాజసికం అయితే, తామసికం వాళ్ళు అసలు ఏది కూడా చేయకుండా వాళ్ళు కూర్చుని బ్యాలెన్స్లో లేకపోవటం. అదే సత్వగుణం అయితే అన్నీ కూడా వాళ్ళు బ్యాలెన్స్డ్గా ఎంతవరకు చేయాలో అంతవరకు చేస్తారు అని మనకి ఇక్కడ ఉదాహరణగా చెప్తున్నారు. అఫలాకాంక్షిభిర్యజ్ఞో విధిదృష్టోయ యుజ్యతే యష్టవ్యమేవేతి మన సమాధాయ సాత్విక. శాస్త్రగ్రంథ యొక్క ఆదేశాల ప్రకారం విధిగా ప్రతిఫలం కోరుకోని వారు మనస్సులో దృఢ సంకల్పంతో చేసే యజ్ఞము సత్వగుణంతో చేయబడ్డట్టు. సో నిష్కామ కర్మ చేయగలిగిన వాళ్ళు అనుకోండి, ప్రతిఫలం కోరుకోని వారు, తర్వాత మొట్టమొదట అసలు శాస్త్ర ప్రకారంగా 2 విధిగా అంటే నా బాధ్యత ఇది అనుకుంటూ, 3 ప్రతిఫలాన్ని ఆశించకుండా మనస్సులో దృఢ సంకల్పంతో చేసే యజ్ఞము సత్వగుణంతో చేయబడినట్లు. సో వాళ్ళు ఏది చేసినా శాస్త్రానుసారంగా చేస్తారు, నా బాధ్యత అనుకుని చేస్తారు. ఇదేదో నా కోసం చేస్తున్నాను, నా గొప్ప కోసము, నేను గొప్పవాడిని కాబట్టి, లేదంటే వాళ్ళందరికీ సహాయానికి చేస్తున్నాను అలా అనుకోకుండా నా బాధ్యత కాబట్టి చేస్తున్నాను అని, తరువాత ఆ ప్రతిఫలం మీద ఆశ ఇది చేస్తే నాకేమొస్తుంది, పేరు వస్తుందా, అందరూ నన్ను ఇది చేస్తారా, లేదా నాకు ధనం వస్తుందా, అలాంటి ఆలోచన లేకుండా నా బాధ్యత నేను చెయ్యాలి కాబట్టి చేస్తున్నాను, ఇక ప్రతిఫలం భగవంతుడి మీద వదులుదాము అనేటటువంటి దృక్పథంతో శాస్త్రానుసారంగా చేసే యజ్ఞం సాత్విక యజ్ఞము. ఉదాహరణగా ఈ ఋషులందరినీ వాళ్ళు చేసే యజ్ఞాన్ని చూపిస్తున్నారు. మనం ఈ కలియుగంలో ఏ యజ్ఞమైనా ఏ పనినైనా అలాగే అనుకుని చేయాలి. ఆ తరువాత మనకి కలియుగ ధర్మం ప్రకారం భగవన్నామస్మరణ కలియుగ ధర్మం. సో మన ప్రిస్క్రైబ్డ్ ధర్మం మన కలియుగంలో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని ఇక్కడ మళ్ళీ ఒకసారి గుర్తు చేసుకుందాము. భగవన్నామ స్మరణ కలియుగ ధర్మము. అభిసంధాయతు ఫలం దంభాత్, అభిసంధాయతు ఫలం దంభార్థం అపి చైవయత్ యుజ్యతే భరతశ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. సో భరతశ్రేష్ఠ,
ప్రతిఫలాపేక్షతో అహంకారం కోసం చేయబడు యజ్ఞము దంబార్థం అపి చైవ యత్ అభిసంధాయతు ఫలం. సో ప్రతిఫలం కోసము, తర్వాత అహంకారం కోసము కూడా చేయబడేటటువంటి యజ్ఞం అది రాజసం. తం యజ్ఞం విద్ధి రాజసం, అటువంటి యజ్ఞం రాజసం అని నువ్వు తెలుసుకోవాలి అని చెప్తున్నారు. సో ఏది అంటే, ఎవరైతే ఈ యజ్ఞం చేస్తే నాకు ఇది లభిస్తుంది కదా అందుకని చేద్దాము అనుకుని చేస్తే అది రాజసికము. అదే కాకుండా ఇది నా బాధ్యత కాబట్టి నేను చెయ్యాలి అనుకుని చేసి ప్రతిఫలాన్ని ఆశించకుండా ఉంటే అది తామసికం. సో ఇక్కడ వీళ్ళు ప్రతిఫలాపేక్షతో, అహంకారంతో నేను చేయగలను, ఇది చేస్తే నాకు ఇది వస్తుంది, నేను చేయగలను, నేను గొప్పవాణ్ణి కాబట్టి ఇది చేయిస్తున్నాను, అటువంటి ఆలోచనతో చేస్తే అది రాజసికం అని రజోగుణ స్వభావం అని చెప్తున్నారు. విధిహీనం అసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచక్షతే. సో ఇకపోతే తమో గుణం వాళ్ళు ఎలా చేస్తారు? విధిహీనం అసృష్టాన్నం, సో వాళ్ళకి అసలు గౌరవం లేదు. మంత్రహీనం, మంత్రాలు సరిగ్గా ఉచ్చరించకుండా, దక్షిణ చేసినటువంటి వాళ్లకు దక్షిణ కూడా ఇవ్వకుండా, తర్వాత ఇక్కడ విధిహీనం అంటే గౌరవం లేకుండా, అసృష్టాన్నం అంటే ప్రసాదం కూడా సరిగ్గా సమర్పించకుండా, మంత్రహీనం సరి అయిన వేద మంత్రోచ్చారణ లేకుండా, అదక్షిణం ఆ పురోహితులకు సరైన దక్షిణ కూడా ఇవ్వవలసిన వాళ్ళకి దక్షిణ ఇవ్వకుండా సరిగ్గా, శ్రద్ధా విరహితం శ్రద్ధ అనేది లేకుండా, అలాంటి యజ్ఞం తామసం పరిచక్షతే, ఆ యజ్ఞం అలాంటిది తామసం అని చెప్తారు అని చెప్తున్నారు అనమాట. సో ఈ తమో గుణంలో ఉన్న వాళ్ళు ఈ రకంగా చేస్తారు. ప్రసాదాలు సరిగ్గా చేయకుండా, వేదమంత్రోచ్చారణ సరిగ్గా చేయకుండా, అసలు శాస్త్రాల పట్ల గౌరవం లేకుండా, దక్షిణ అనేవి కూడా సరిగ్గా ఇవ్వకుండా, ఆఖరకు శ్రద్ధ కూడా లేకుండా వాళ్ళు చేసేటటువంటిది తామసంలో ఉన్న వాళ్ళు చేసే యజ్ఞము అని చెప్తున్నారు. సో ఇవన్నీ కూడా ఈ యజ్ఞం అనేది ఎలా చేస్తారు, ఆహారం అనేది ఎలా ఉంటుంది, ఇప్పటి వరకు మనం చూసింది ఈ 3 గుణాల వాళ్ళ ఆహారం ఎలా ఉంటుంది, తర్వాత వాళ్ళు యజ్ఞం అన్నది ఎలా చేస్తారు, ఆ తర్వాత అంతకుముందు ఏం చూసాము, వాళ్ళు ఎవరిని పూజిస్తారు, దేవతలను, యక్షరాక్షసులను, భూత ప్రేతాలను, వరసనే సత్వరజ తమో గుణాల వాళ్ళు. ఇలా మనకు ఒక్కొక్క విషయాన్ని కూడా ఇక్కడ ఈ గుణాలు ఉన్న వాళ్ళు ఎలా చూస్తారు, ఏమి తీసుకుంటారు అన్నది, ఎలా చేస్తారు అన్నది చూస్తున్నాము. భోజనం, వాళ్ళ సాత్విక భోజనం అవన్నీ చూసాము. ఇప్పుడు వాళ్ళు ఏ విధంగా యజ్ఞాలు చేస్తారు అన్నది ఇప్పుడు చూసాము. సో నెక్స్ట్ ఫీలింగ్స్, ఇమోషన్స్. సో దక్షిణ లేకుండా ఈ రకంగా యజ్ఞాన్ని చేస్తే తమో గుణంలో వాళ్ళు చేసే యజ్ఞం అని చెప్తారు. దేవద్విజ గురు ప్రాజ్ఞా పూజనం శౌచమార్జవం బ్రహ్మచర్యం అహింసా చ శారీరం తప ఉచ్యతే. దేవదేవుని, బ్రాహ్మణులను పూజిస్తూ, తల్లిదండ్రుల వంటి పెద్దలను పూజించటం, పవిత్రంగా ఉండటం, శౌచమార్జవం పవిత్రంగా ఉండటం, శుచిత్వము, సరళత్వము, అహింస, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసే తపస్సు అని చెప్తారు అని చెప్పేసి, ఎప్పుడైతే భగవంతుణ్ణి, బ్రాహ్మణులను అంటే బ్రహ్మ విద్య తెలిసిన వాళ్ళను, గురువులను, తల్లిదండ్రుల వంటి పెద్ద దేవద్విజ గురు ప్రాజ్ఞ ఇలా తెలిసిన వాళ్ళందరినీ పూజనం శౌచమార్జవం, అలా పూజించటం, పవిత్రంగా ఉండటం, ఆ తర్వాత అహింస, ఇవన్నీ కూడా చేసేది. ఇవన్నీ ఆచరించితే అది శరీరంతో చేసేటటువంటి
తపస్సు. ఇప్పుడు తపస్సులు అనేవి ఎలా ఉంటాయి అనేది చెప్తున్నారు. సో శారీరక తపస్సులు అన్నమాట ఇవన్నీ. ఏది మనం పెద్దవాళ్ళనందరినీ పూజించటము, పవిత్రంగా ఉండటము, శుచిగా ఉండటము. శుచి అంటే బాహ్య శుచి, అంతర్శుచి అని కూడా చెప్పుకున్నాము. లోపల బయట కూడా చిత్తశుద్ధితోనూ ఉండాలి, బయట కూడా శుచిత్వంతో ఉండాలి. సరళత్వం అంటే మన మాట తీరు కూడా మనం చెప్పుకున్నాము, కరుకుగా ఉండకూడదు, మృదువుగా మాట్లాడాలి అని చెప్పి. తర్వాత అహింస, ఎవ్వరికి కూడా మనము మనస్సుకు కూడా కష్టం కలిగించకూడదు అని చెప్పేసి చెప్పుకున్నాం. శారీరకంగానే కాదు, మనసుకు కూడా ఎవరికి కష్టం కలిగించకూడదు. అది మనుషులకే కాదు, ఏ జీవికైనా అన్నది అక్కడ మనం అహింస అన్న మాటలో గుర్తుంచుకోవాల్సిన విషయం. ఇవన్నీ కూడా శరీరానికి సంబంధించినటువంటి తపస్సులు అని చెప్పి చెప్తున్నారు. ఇక్కడ ఉదాహరణగా పెద్దవాళ్ళని గౌరవించటం, గురువులను గౌరవించటం అన్న విషయానికి ఈ చిన్న బాలిక గురు శ్రీల ప్రభుపాదకు ఆయనకి దండ వేసి గౌరవించటం మనకు ఉదాహరణగా చూపిస్తున్నారు. తరువాత ఫీలింగ్స్ అండ్ ఇమోషన్స్ అంటే మన యొక్క భావాలు. ఆనందంగా భయపడుతూ ఉంటాము, ఒక్కోసారి దుఃఖంగా ఉంటాము, ఒక్కోసారి కోపంగా ఉంటాము. ఇవన్నీ వీటి సంగతి ఏమిటి అంటే సత్కారమాన పూజార్థం తపోదంభేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. ఇతరుల నుండి గౌరవం, సన్మానం, పూజ పొందటం కోసం సత్కారమాన పూజార్థం, సత్కారం మీద కోరికతో పూజ చేసి తపస్సు, దంభేన చైవయత్ అంటే గర్వంతో చేసేటటువంటి ఈ తపస్సులు కానీ ఇవన్నీ కూడా క్రియతే తదిహ ప్రోక్తం రాజసం చలం అధ్రువం. ఇవన్నీ ఇటువంటి పనులన్నీ కూడా రజోగుణానికి సంబంధించినవి. ఇవి అధ్రువం అంటే అస్థిరం, అశాశ్వతం అన్నమాట. ఇలాంటి రజోగుణంతో చేసేటటువంటి తపస్సు వాటి వల్ల మనకు స్థిరమైనటువంటి లాభాలు రావు. ఇవి అశాశ్వతమైన ఏదైనా లాభం వచ్చినా అది అశాశ్వతం, స్థిరమైనది కాదు, అస్థిరం అని చెప్తున్నారు. ఏది ఇతరులకు గౌరవం కోసం, సన్మానం కోసం, వాళ్ళని ఇతరులు మనల్ని గౌరవించాలి, పూజించాలి అనుకుని చేసేటటువంటి ఈ తపస్సు రజోగుణానికి సంబంధించినది అని చెప్పేసి చెప్తున్నారు. తర్వాత ఇంకొక పాయింట్ ఏమిటి అంటే అది శాశ్వతమైన బెనిఫిట్స్ కానీ, స్థిరమైనటువంటి లాభాలను కానీ, మనకు ప్రతిఫలాలను అంటే స్థిరమైనటువంటి పుణ్యాలను కానీ అది ఇవ్వదు. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తప పరస్యోత్సాదనార్థం వా తత్తామసం ఉదాహృతం. తనను తాను హింసించుకుంటూ, ఈ తమోగుణంలో ఉన్నవాళ్ళు కొంతమంది అలా అతిగా ఈ రాక్షసులు చేసేటటువంటి తపస్సును ఉదాహరణగా చూపిస్తున్నారు. వాళ్ళని వాళ్ళు హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచటం వంటి మూర్ఖత్వంతో చేయు తపస్సు తమో గుణానికి సంబంధించినది అని చెప్తున్నారు. సో వాళ్ళ శరీరానికి కూడా అక్కడ ఇక్కడ వాళ్ళు కాల్చుకోవటము ఇదంతా చేసి ఆ తర్వాత ఆ తపస్సు యొక్క శక్తిని కూడా ఇతరులను నాశనం చేయటానికి ఈ రాక్షసుడు గనక భస్మాసురుడు నాకు ఎవరి తల మీద చేయి పెడితే వాళ్ళందరూ కూడా కాలిపోవాలి అని పరమేశ్వరుణ్ణి తపస్సు చేసినప్పుడు కోరాడు. అలా మూర్ఖత్వంతో అవతలి వాళ్ళని నాశనం చేయటం లేదా గాయపరచటంతో కోసం వాళ్ళని వాళ్ళు హింసించుకుంటూ అలాంటి చెడు ఉద్దేశాలతో తపస్సు చేయటం తమో గుణానికి చెందిన వారి లక్షణం. వాళ్ళ తపస్సులు అలా ఉంటాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. అది ఇక్కడ మనం ఉదాహరణగా చూపిస్తున్నాం ఈ భస్మాసురుడి యొక్క తపస్సు. దాతవ్యమితి యద్దానం. ఇప్పుడు దానాల గురించి చెప్తున్నారు. ఎవరు ఏ గుణంలో ఉన్నవాళ్ళు ఎలా దానం చేస్తారు అని చెప్పేసి. దాతవ్యం ఆర్ ఏ రకమైన దానాన్ని సత్వగుణ దానం అంటాము, దేనిని రజోగుణ దానము, దేనిని తామసిక గుణ దానము అంటాము అన్నది ఇక్కడ చూద్దాం.
దాతవ్యం ఇతి యద్దానం దీయతేన్ ఉపకారిణే దేశకాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ప్రతిఫల వాంఛ లేకుండా సరి అయిన సమయంలో సరి అయిన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము సత్వగుణములకు సంబంధించినదిగా ఉంటుంది చెప్పబడుతోంది. సో ఎలా ఉంటుంది అంటే ఈ సత్వగుణంలో వాళ్ళ దానం వాళ్ళు ముందుగా అసలు ప్రతిఫల వాంఛ అనేది ఉండదు. దీని నుంచి మనం ఏదో లాభం పొందాలి అందుకు చేద్దాము ఈ దానమైన ఏదైనా పుణ్యం కోసం అది అలాంటి భావన లేకుండా సరి అయిన ప్రదేశంలో సరి అయిన సమయంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము. అది నా డ్యూటీ, నా బాధ్యత అనుకుని చేయాలి, కానీ గొప్ప కోసము అందరికీ మన గొప్పను ప్రదర్శించుకోవటం కోసము కాదు. తరువాత ఇచ్చే దానం వల్ల మనం ప్రతిఫలాన్ని ఆశించకూడదు అని చెప్తున్నారు. దానికి ఉదాహరణగా ఇక్కడ శ్రీకృష్ణుడు జన్మించి వాళ్ళ దగ్గరకు వచ్చిన తర్వాత నంద యశోదులు వాళ్ళు బ్రాహ్మణులందరికీ చేసేటటువంటి ఈ దానాల్ని ఇక్కడ మనకి ఒక ఉదాహరణగా చూపిస్తున్నారు. అంటే సరి అయిన సమయము, సరి అయిన ప్రదేశము, యోగ్యులైన వ్యక్తులు, వాళ్ళకు ప్రతిఫల వాంఛలేదు, ఇది నా కర్తవ్యం, మనము ఇలాంటి సమయంలో బ్రాహ్మణులందరికీ ఇవ్వాలి అన్నట్లుగా వాళ్ళు ఇచ్చారు. సో అది ఒక ఉదాహరణగా మనకు చూపిస్తున్నారు. అలాగే ఏదైనా మనుషులు అవసరంలో ఉన్నప్పుడు మనం ఇవ్వటం అనేది ధర్మము. అవసరం అంటే అవసరం లేని చోట గొప్పకు, అహంకారానికి, ప్రదర్శనకు కాకుండా నిజమైన అవసరం ఎక్కడుందో గుర్తించి అలాంటివి చేయాలి అని చెప్తున్నారు. యత్తు ప్రత్యుపకారార్థం ఫలం ఉద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. పోతే రాజసంలో ఉన్నవాళ్ళు ఎలా ఉంటుంది వాళ్ళ దానాలంటే ఏదో ప్రతిఫలాన్ని కోరుతూ యత్తు ప్రత్యుపకారార్థం. సో ప్రత్యుపకారం ఏముంది, మనకి తిరిగి ఏమొస్తుంది, ఉపకారం అనే ప్రతిఫలాన్ని కోరుతూ ఫలం ఉద్దిశ్యవా పునః. సో వాళ్ళ యొక్క ప్రతిఫలాన్ని కోరుతూ స్వంత కోరికలతో దీయతేచ పరిక్లిష్టం, లేకపోతే ఇష్టం లేకుండా ఫోర్స్ఫుల్గా చేసేటటువంటి దానము, ఇది రజోగుణానికి సంబంధించినదిగా చెప్పబడుతుంది. అంటే ఎవరో బలవంతం చేశారు కాబట్టి తప్పదు అనుకుంటూ చేయటము, లేదా ఇది చేస్తే మనకు అందరూ పొగుడుతారు, మనకు మంచి పేరు వస్తుంది అనుకుని ప్రతిఫలంతో చేయటము, లేదంటే వాళ్ళ సొంత కోరికలు ఇంకేదన్నా ఇది చేస్తే మనకు ఆ లాభం వస్తుంది, ఈ ఫలానా సంస్థకు ఏదైనా ఇస్తే మనకు అందులో ఏదో పదవి వస్తుంది, అలా స్వంత లాభాలతో కోరికలతో ప్రతిఫలం కోసం చేస్తూ, లేదంటే ఇష్టం లేకపోయినా వాళ్ళు వీళ్ళు ఏమనుకుంటారో అని బలవంతంగా చేసేటటువంటి దానాలు రజోగుణానికి సంబంధించినవి అని చెప్తున్నారు. ఇలా అన్ని డబ్బుతో ప్రతిదీ కూడా ముడిపెట్టుకుని మనకు ఏమి లాభం వస్తుంది అనుకునే మనస్తత్వం అని ఆ చిత్రంలో మనకి చూపిస్తున్నారు. అదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతం అవజ్ఞాతం తత్తామసం ఉదాహృతం. సో తామసానికి ఏది ఉదాహరణ అంటే అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానము. సో కరెక్ట్గా మన సత్వగుణ దానానికి ఇది ఆపోజిట్గా ఉంది. వీళ్ళు ఫలవాంఛ లేకుండా సరి అయిన సమయంలో సరి అయిన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇస్తున్నారు. వీళ్ళు ఆదేశకాలే అనువు కాని చోట అపాత్రేభ్యశ్చ అంటే అపాత్రుడికి ఇవ్వకూడని వాళ్ళకి, ఆ తర్వాత అసత్కృతం అవజ్ఞాతం. సో వాళ్ళకి అగౌరవంగా ఇలా ఇచ్చేటటువంటి దానం తమో గుణానికి చెందినది. అంటే ఇక్కడ ఉదాహరణకు ఏదైనా చెడు అలవాట్లకు లోనైన వాళ్ళు ఇలా అడుగుతున్నప్పటికీ మనం అలాంటి వాళ్ళకి డబ్బులు ఇస్తే అది వాళ్ళ చెడుకే ఉపయోగపడుతుంది, కానీ వాళ్ళకి మంచికి
ఉపయోగపడదు. ఆ విషయాన్ని కూడా ఆలోచించకుండా మనము అలాంటివి ఇస్తూ ఉంటే అవతల వాళ్ళకి మంచి కంటే చెడు ఎక్కువగా చేస్తూ ఉంటాము అన్నది ఇక్కడ మనం గమనించవలసింది. అంటే మన నిత్యావసరాలకు అవసరమైన వాళ్ళకి ఇవ్వటం వేరు, ఇలా చెడు అలవాట్ల కోసం మనము ఇచ్చి వాళ్ళ ఆరోగ్యానికి కూడా హాని కలిగించటం అది వేరు. కాబట్టి ఇది అనువు కాని చోట అపాత్రుడికి అని చెప్పేసి, అలాగే అగౌరవంగా అవమానకరంగా ఇచ్చే దానం, అది కూడా దానం ఇచ్చేటప్పుడు అది కూడా ముఖ్యం. మనం ఇచ్చేవాళ్ళు కృష్ణార్పణం అనుకుని ఆ మర్యాదతో ఇవ్వాలి. వాళ్ళని అగౌరవపరచకూడదు, వాళ్ళని అవమానపరచకూడదు. మనమేదో గొప్ప, వాళ్ళు మనకంటే చిన్న అనే ఉద్దేశంతో ఇచ్చిన దానం తమోగుణ దానమే అవుతుంది. అవతల మనిషికి మీ పట్ల మనము ఆ అవమానం కానీ అగౌరవాన్ని కానీ చూపినట్లయితే. అందుకని అలా ఇచ్చేటప్పుడు మనుషుల్ని ఎప్పుడు కూడా గౌరవంగానే మనము చూడాలి. అది కూడా ముఖ్యమైన పాయింట్. సో ఇవ్వకూడని వాళ్ళకి ఆ ఇచ్చే విధానంలో మనం అగౌరవంగా అవమానకరంగా ఇచ్చినా కూడా అది తమోగుణ దానం. ఓం తత్సదితి నిర్దేశో బ్రహ్మణస్త్రివిధ స్మృత బ్రాహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితా పురా. సో సృష్టి ప్రారంభం నుండి ఓం తత్సత్ అనేటటువంటి ఈ 3 పదాలు పరబ్రహ్మాన్ని సూచించటం, అంటే అది సత్యం అన్నది. పరబ్రహ్మం అంటే సత్ అని చెప్పుకున్నాం కదా, భగవంతుడు ఎప్పటికీ ఉండేది, శాశ్వతము. అందుకని ఓం తత్ సత్ అని చెప్పేసి ఆ 3 పదాలు కూడా పరబ్రహ్మాన్ని సూచించటానికి వాడబడ్డాయి. భగవంతుడి తృప్తి కోసం వేద పఠనము యజ్ఞాలు చేసేటప్పుడు బ్రాహ్మణులు ఈ పదాలను ఉపయోగించారు అని చెప్పేసి శ్లోకంలో భగవంతుడు చెప్తున్నారు. ఓం తత్సత్ అంటే పరబ్రహ్మ, ఆయన తృప్తి కోసం వీళ్ళంతా కూడా ఈ బ్రాహ్మణులు యజ్ఞాలు చేసేటప్పుడు ఈ పదాలను ఉపయోగించారు. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. సో ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చేయు యజ్ఞము, ఎవరైతే అసలు విశ్వాసం అనేది లేకుండా యజ్ఞం చేస్తారో, దానము లేదా తపస్సు వంటిది ఏది చేసినా సరే విశ్వాసం అనేది లేనప్పుడు ఏదైనా కూడా అశాశ్వతము. ఇది అసత్ అని పిలుస్తారు. అసదిత్యుచ్యతే పార్థ, ఇది అసత్ అని పిలుస్తారు. నచ తత్ప్రేత్యనో ఇహ, ఈ జన్మలో మరియు తర్వాత జన్మలో కానీ ఇది పనికిరానిది. ఏ జన్మలో కూడా ఇది మనకి ఏమాత్రం ఉపయోగం లేనిదన్నమాట. ఏది భగవంతుడి మీద విశ్వాసం అనేది లేకుండా మనం యజ్ఞం చేసిన, దానం చేసిన, తపస్సు చేసిన, ఇప్పటి వరకు ఇవన్నీ ఎలా ఉంటాయి, సత్వరజతమో గుణాల్లో అనేది చూసాం. యజ్ఞం ఎలా ఉంటుంది, దానం ఎలా ఉంటుంది, తపస్సు ఎలా ఉంటుంది, ఈ 3 గుణాల వాళ్ళది అని చూసాము. కానీ ఏది ఎలా ఉన్నా ముందు భగవంతుడి మీద విశ్వాసం లేకుండా నువ్వు ఇవేవి చేసినా కూడా అవి అశాశ్వతాలు, అసత్తు, నిజం కాదు, సత్యం కాదు. ఈ జన్మలోనూ నీకు ఉపయోగం లేదు, వాటి వల్ల వేరే ఏ పై జన్మలో కూడా నీకు ఉపయోగం లేదు. దేనివల్ల భగవంతుడి మీద విశ్వాసం లేకుండా చేసేటటువంటి ఏ పనైనా, యజ్ఞం, దానం, తపస్సు ఏదైనా సరే అని చెప్తున్నారు. మనం శ్రీకృష్ణుని పాద పద్మాలని ఇక్కడ చిత్రంలో చూస్తున్నాము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో మనకు ఈ భక్తి వృక్ష క్లాస్ డీటెయిల్స్ ఒకసారి చూద్దాము. ఆ తర్వాత ఈ చాప్టర్లో సారాంశం ఒక్కసారి చూద్దాము. త్రిగుణాలను అధిగమించి మానవుడు విశుద్ధ సత్వమునకు చేరుకొనుటకు ప్రయత్నించాలి అని చివరకు మనం నేర్చుకున్నది ఈ అధ్యాయంలో. ఆ సత్వ రజస్తమో గుణాలను కూడా అధిగమించి శుద్ధ సత్వగుణానికి
చేరుకోవటానికి ప్రయత్నించాలి. సో మనకు అది ఈ కలియుగ ధర్మం ప్రకారం అది మనము భగవన్నామ స్మరణతో ఆ మార్గంలోకి వెళ్ళి సాధించటానికి ప్రయత్నించాలి. సో అందరూ అందుకని మళ్ళీ గుర్తు చేయటం, కనీసం ఒక్కసారి ఈ ఒక మాల చేయటానికి ప్రయత్నించండి. ఆ తర్వాత చేసేవాళ్ళు, చేయదలుచుకున్న వాళ్ళు సంకల్పం చేస్తూ అంటే మేము చేస్తాము అనేటువంటి సంకల్పం తీసుకున్న వాళ్ళు, నిర్ణయించుకున్న వాళ్ళు కూడా ఆ శ్రద్ధావన్ ఫామ్ని ఫిలప్ చేయండి. రేపు ఆదివారం రోజు సంకల్ప సెరిమనీ ఉంటుంది. మీ అందరికీ ఆ డీటెయిల్స్ అన్నీ ఇందులో పెడతారు, మీరు చూడొచ్చు, దానికి అటెండ్ అవ్వచ్చు. మీ పేర్లు అవి కూడా చదువుతారు మీరు ఫామ్ ఫిలప్ చేస్తే. సో త్వరలో అందరూ కూడా చేయండి. టైం ఉండగానే మించిపోయేలోపు అందరు కూడా చేయొచ్చు. ఆ తర్వాత ఇకపోతే మీకు ఇప్పుడు ఈ కోర్స్ అయిపోయిన తర్వాత అడ్వాన్స్ కోర్స్ అనేది ఒకటి ఉంటుంది. అది యాక్చువల్గా 2 వీక్స్ బ్యాక్ స్టార్ట్ చేశాము, కానీ మీరు ఇంకొక వారం పడుతుంది. మీరు రిజిస్ట్రేషన్ అంటే ఒక అప్లికేషన్ ఫామ్ లాంటిది గ్రూప్స్లో మాతాజీ వాళ్ళు పోస్ట్ చేస్తారు. మీరు దయచేసి ఆ ఫామ్ని ఫిలప్ చేసి సబ్మిట్ చేయండి. చేస్తే మీకు అంటే యాక్సెప్టెన్స్ అనేది మెయిల్లో మీకు వస్తుంది. మీరు ఇచ్చిన ఈమెయిల్ అడ్రస్, అందులో ఈమెయిల్ అడ్రస్ ఇస్తారు ఆ ఫామ్లో. మీరు దాని ప్రకారం మీరు ఆ ఫామ్ని ఫిలప్ చేయొచ్చు. తర్వాత ఆ ఫామ్ కూడా చూపిస్తాను. సో ఈ అడ్వాన్స్ కోర్స్ ఇది మన నామనిష్ట దాస్ గారు, ఈ టెంపుల్ ప్రెసిడెంట్, సామాన్యంగా ఆయన క్లాస్కి వచ్చేవారు. ఈసారి రావటానికి మనకి విజిట్కి రావటానికి కుదరలేదు. ఆయన మనకు ఈ ఉచితంగా ఈ క్లాసులు, ఈ కోర్సులు అన్నీ కూడా ఉచితమే. దేనికి కూడా మనము దేనికి ఏమి పే చేయాల్సిన పని లేదు. సమస్తము ఉచితంగానే మనం అన్నీ కూడా అటెండ్ అవ్వచ్చు, నేర్చుకోవచ్చు. సర్టిఫికెట్స్ కూడా తెచ్చుకోవచ్చు. ఈ క్లాసుకు కూడా మీరు సర్టిఫికెట్స్ వస్తాయని మీకు తెలుసు. అలాగే తర్వాత అడ్వాన్స్ లెవెల్ కోర్సు. ఈ కోర్సు ఎలా ఉంటుంది ఏమిటి అంటే, భగవద్గీతలో మొదటి అంటే 18 అధ్యాయాలు, మాడ్యూల్ 1 3 మాడ్యూల్స్గా ఉంటుంది. ఫస్ట్ మాడ్యూల్లో 6 చాప్టర్స్, సెకండ్ మాడ్యూల్లో మధ్యలో 6 చాప్టర్స్, థర్డ్ మాడ్యూల్లో చివరి 6 చాప్టర్స్ చెప్పటం జరుగుతుంది. సో డీటెయిల్డ్గా తర్వాత ఇంకా మీకు క్విజ్ అవన్నీ కూడా ఉంటూ ఉంటాయి. తరువాత ఈశోపనిషద్ ఒకటి కొద్దిగా కవర్ అవటం, నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ అన్న పుస్తకం ఒకటి, నెక్టర్ ఆఫ్ డివోషన్, ఇవి కూడా కొంతవరకు కవర్ అవుతాయి. ఇవన్నీ ఈ గీత అయిపోయిన తర్వాత ఈ పుస్తకాలు సెట్లో కూడా ఈ పుస్తకాలన్నీ కూడా ఉంటాయి మీకు, ఈ 4 పుస్తకాలు. సో భగవద్గీత, ఈశోపనిషద్, నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్, నెక్టర్ ఆఫ్ డివోషన్. ఆ తర్వాత దీనికి రూల్స్ ఏమిటి అంటే, ఈ క్లాస్కి అటెండ్ అవ్వాలి అంటే ఎవరైనా ఈ భగవద్గీత 18 రోజుల క్లాస్లో కనీసం 12 క్విజులన్నా పూర్తి చేయాలి. 18 క్విజుల్లో 12 అన్నా పూర్తి చేయాలి. ఆ స్కోర్ కనీసం 40% మార్కులు రావాలి. అందుకని అలా వచ్చిన వాళ్ళు అప్లై చేయొచ్చు అనమాట. సో క్విజెస్ అన్నీ అటెంప్ట్ చేయకపోతే, 12 క్విజులన్నా అటెంప్ట్ చేయకపోతే అప్లై చేయటానికి లేదు. సో ఈ 12 క్విజెస్ చేసిన వాళ్ళు 40% పైన స్కోర్ వచ్చిన వాళ్ళు అప్లై చేయొచ్చు. ఆ తర్వాత కోర్సులో 85% మినిమం అటెండెన్స్ ఉండాలి, కంపల్సరీ అన్నమాట. సో రెండవ పాయింట్ ఏమిటంటే, అసైన్మెంట్లన్నీ టైంకి సబ్మిట్ చేయాలి. అంటే ఏమిటి, అది ఏమిటో మళ్ళీ చెప్తా. మూడవది సబ్మిషన్ ఆఫ్ సాధనా చార్ట్ అని ఉంటుంది. అంటే దాంట్లో మనం ఏం చేస్తున్నాము అవన్నీ ఉంటాయి. మీరు అది ఫిలప్ చేసి సబ్మిట్ చేయాలి. అయితే అన్నీ మీరు ఆ సాధనా చార్ట్లు చెప్పినవన్నీ మీరు చేయలేకపోవచ్చు. మెల్లమెల్లగా చేయటానికి ప్రయత్నించాలి. ఏమేం చేశారో ప్రతి వారం అందులో రాయొచ్చు. తర్వాత
పాయింట్స్ 2-3 ఫ్రైడే 8 సబ్మిట్ చేయాలి. ఏమిటి 2 ఏమో అసైన్మెంట్లు, మీకు ఇచ్చినటువంటి అసైన్మెంట్లు ఒకటి, ఈ సాధన చార్ట్. ఈ 2 కూడా ప్రతి వారం ప్రతి ఫ్రైడే ప్రతి శుక్రవారం రాత్రి 8 లోపు మీరు సబ్మిట్ చేయాలన్నమాట. ఏది ఈ సాధన చార్ట్ అన్నది మీకు ఇచ్చినటువంటి అసైన్మెంట్స్. సో ఇవన్నీ కూడా తర్వాత అటెండెన్స్ 85% మీరు అటెండ్ అవుతూ ఉండాలి క్లాస్కి. అలా ఈ 3 కనుక చేయకపోతే మిమ్మల్ని కోర్సులో నుంచి కూడా మరి రిమూవ్ చేసేటటువంటి పరిస్థితి రావచ్చు. సో అందుకని ఈ 3 ఫాలో అవ్వటం ఇంపార్టెంట్ అని చెప్తున్నారు. సో 85% అటెండెన్స్ ఉండాలి. అసైన్మెంట్లు సాధన చార్ట్ ప్రతి వారం శుక్రవారం రాత్రి 8 లోపు సబ్మిట్ చేయాలి. ఆ తర్వాత ఈ కోర్సులు అన్ని భాషల్లోనూ ఉంది. ఈ అడ్వాన్స్ కోర్స్ కూడా 18 రోజులు గీతా క్లాసులు ఏ భాషల్లో అయితే ఉన్నాయో ఈ అడ్వాన్స్ కూడా అన్ని భాషల్లోనూ, ఇంగ్లీషు, హిందీ, కన్నడ, మలయాళం, తెలుగు, గుజరాతీ, తుళు అన్నిట్లో కూడా ఉన్నాయి. సో ఇది ఈ కోర్సు యొక్క ఇన్ఫర్మేషన్. సో ఈ కోర్సుకి అప్లై చేయటానికి మీకు ఇవాళ రేపట్లో ఆ గూగుల్ ఫామ్ మీకు వస్తుంది. దయచేసి దాన్ని కొంచెం శ్రద్ధగా గమనించండి. మీకు అప్పుడు అది చూసుకుంటే వెంటనే మీరు అప్లై చేసుకోవచ్చు. సో మీరు అప్లై చేసినప్పుడు మీకు తర్వాత మెయిల్లో ఇన్ఫర్మేషన్ వస్తుంది. సో గూగుల్ ఫామ్ ఒక్కసారి చూద్దాము. ఈ లోపల పోల్ కూడా స్టార్ట్ చేస్తాను. మీరు పోల్ కూడా ఆన్సర్ చేయొచ్చు. 17th చాప్టర్ పోల్. సో పోల్ స్టార్ట్ చేశాను. సో మీరు పోల్ చూస్తూ ఉండండి. నేను గూగుల్ ఫామ్ కూడా మీకు ఒకసారి చూపిస్తాను. అప్పుడు మీకు ఆ ఫామ్ గురించి కూడా కొంచెం ఐడియా వస్తుంది. హరే కృష్ణ. తర్వాత క్విజెస్ అన్నీ ఈరోజు పోస్ట్ చేస్తానని చెప్పారు మాతాజీ. సో ఐ థింక్ అన్నీ అంటే అప్ టు 16 వరకు అయ్యాయి అనుకుంటాను. అవి పోస్ట్ చేస్తారు. సో ఫామ్లో మీకు గూగుల్ ఫామ్ ఇది అంటే మామూలుగా మీరు క్విజ్ ఫిల్అప్ చేసినప్పుడు ఎలా అయితే ఈమెయిల్, మీ పేరు, మొబైల్ నంబరు, మీరు ఎక్కడ ఉంటున్నారు, తర్వాత ఎప్పుడు ఈ 18-day గీతా క్లాస్ ఎప్పుడు కంప్లీట్ చేశారు, ఏ లాంగ్వేజ్లో మీరు అటెండ్ అవుతారు, లెవెల్ 2 మీకు ఏ లాంగ్వేజ్ కావాలి, మార్చుకోవచ్చు, తెలుగే కావాలని లేదు. అలా మీరు ఇప్పుడు ఇంగ్లీష్లో జాయిన్ అవ్వాలన్నా కూడా జాయిన్ అవ్వచ్చు. తర్వాత మీరు ఇంకా హరే కృష్ణ మంత్రాన్ని జపిస్తున్నారా ఏమిటి, ఇలా ఈ సాధనా చార్ట్ ఒకటి, ఇవన్నీ కూడా అటెండెన్స్ విషయము ఇవన్నీ ఇందులో ఉన్నాయి. జస్ట్ మీరు ఆన్సర్ చేసేసి అన్నీ కూడాను చివరికి సబ్మిట్ చేయాలన్నమాట. అది ఈ సాధన, ఈ అప్లికేషన్, ఏది అడ్వాన్స్ గీతా క్లాస్కి అప్లికేషన్ అది. సో ఆ తర్వాత ఇందాక దానికి కావలసినటువంటి రిక్వైర్మెంట్స్ అవి చెప్పడం జరిగింది. సో అది మీకు ఈ ఇన్ఫర్మేషన్, ఈ గూగుల్ ఫామ్ని ఈరోజు మీకు గ్రూప్స్లో పోస్ట్ చేస్తారు. సో దయచేసి చూసుకోండి. హరే కృష్ణ.
హరే కృష్ణ రవికుమార్ ప్రభుజీ. సో హరే కృష్ణ ఏదైనా మాతాజీ. ప్రశ్నలు ఉంటే చూద్దాము, లేదంటే ఈ ఆన్సర్స్ ఒక ఫ్యూ మినిట్స్లో చెప్పచ్చు. ఆ, ఇక వేరే అనౌన్స్మెంట్స్. సో మీరు అవి తర్వాత టెంపుల్ ఇన్ఫర్మేషన్ కూడా కొంత ఉన్నది. మీకు అంటే చూస్తూనే ఉండుంటారు, ఏది భాగవతం క్లాస్ ఉంది, కృష్ణ పుస్తకం ఉంది పఠనం. భాగవతం క్లాసు వాసాంగన్ దాస్ ప్రభుజీ తీసుకుంటారు, కృష్ణ పుస్తకం నేను తీసుకుంటాను. వాటి డీటెయిల్స్ కూడా మీకు తెలియకపోతే పోస్ట్ చేస్తాం గ్రూప్స్లో. సో మీరు ఎవరైనా అటెండ్ అవ్వాలంటే అవి రోజు ఉంటాయి ఆ క్లాసెస్. భాగవతం ఉదయం 8 గంటలకు, కృష్ణ పుస్తక పఠనం రాత్రి 8:30 గంటలకు. సో కృష్ణ పుస్తకం అంటే భాగవతంలోని దశమ స్కందంలో కృష్ణావతారం, ద్వాపర యుగంలో కృష్ణావతారం గురించి ఉంది భాగవతంలో దశమ స్కందంలో. దానిని తీసి వివరంగా భాష్యంతో రచించారు. సో ఆ కృష్ణావతార ద్వాపర యుగ భాగవతంలో ఉన్న ఆ దశమ స్కందాన్ని మనం వివరంగా ఈ కృష్ణ పుస్తకంలో చదువుతాం అన్నమాట రోజు. సో ఆ క్లాస్ 8:30 PM అది నేను తీసుకుంటాను ప్రతిరోజు రాత్రి. ఆ తర్వాత భాగవతం ప్రతిరోజు ఉదయం 8 గంటలకు భాగవతం ఉంటుంది, 1 గంట వినొచ్చు. శ్రీ వాసాంగన్ దాస్ ప్రభుజీ తీసుకుంటారు. సో ఇవన్నీ రోజు ఉండే క్లాసెస్. సో మీరు వీటన్నిటికీ కూడా ఇంకా రిజిస్ట్రేషన్ కూడా దానికి అవసరం లేదు. ఆ 2 క్లాసెస్కి మీరు లింక్ తీసుకుని అటెండ్ అవ్వటమేను. సో ఆ పని చేయొచ్చు. అది 18 రోజులు గీతా క్లాస్ రిపీట్ చేయొచ్చు. తర్వాత ఈ అడ్వాన్స్ కోర్స్కి అప్లై చేసుకుని అది మీకు గనక అది వీలైతే మీరు అది కూడా చేయొచ్చు. సో ఏదైనా అన్ని రకాల ఆప్షన్స్ మీకు ఉన్నాయి. సో ఏ ఆప్షన్ కావాలంటే మీరు ఆ ఆప్షన్ చేసుకోవచ్చు. తర్వాత హరే కృష్ణ ప్రభుజీ. తర్వాత ఒక్క విషయం అది ఏమేమి క్లాసెస్ రోజు ఉంటాయి అన్నది, అంటే తప్పనిసరిగా ఉండేది భాగవతము, కృష్ణ పుస్తకము వితౌట్ రిజిస్ట్రేషన్ ఉంది. విత్ రిజిస్ట్రేషన్ భగవద్గీత 18 రోజులు ప్రతి నెల ఉంటుంది. తర్వాత అడ్వాన్స్ క్లాస్ ఏమో శని ఆదివారాలు ఉంటాయి. శనివారం ఒక చాప్టర్, ఆదివారం ఒక చాప్టర్. శనివారం ఉదయం ఒక క్లాసు సేమ్ చాప్టరే మళ్ళీ సాయంత్రం రిపీట్ అవుతుంది. 2 సార్లు చెప్తాము. ఎందుకంటే కొందరికి ఉదయం వీలవ్వచ్చు, కొందరికి సాయంత్రం వీలవ్వచ్చు. కాబట్టి నెక్స్ట్ చాప్టర్ని అలాగే ఉదయం సాయంత్రం సండే చెప్తారు, ఆదివారం. సో శని ఆదివారాలు అడ్వాన్స్ క్లాసెస్ జరుగుతాయి. అది హరే కృష్ణ ప్రభుజీ చెప్పండి. ఒక వేద అని ఆమె హ్యాండ్ రైజ్ చేశారు, మీరు అన్మ్యూట్ చేసుకుని మీ ప్రశ్న అడగండి వేద గారు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చెప్పండి. నిన్న క్లాస్ అటెండ్ అవ్వడం వీలవ్వలేదు మాతాజీ. ఒక్కసారి ఏకాదశి ఉపవాసం ఎలా ఉండాలో ఒకసారి చెప్తారేమో అని చెప్పేసి. ఏకాదశి ఉపవాసం ఎలా ఉండాలి అంటే సామాన్యంగా అంటే మనం ధాన్యాలు ఏమీ తినకూడదు, ముఖ్యంగా గుర్తుంచుకోవాల్సింది ఉపవాసానికి. ఆ తర్వాత పాలు, పండ్లు, తర్వాత మీరు దుంపలు ఏదైనా తీసుకోవచ్చు. తర్వాత వేరుశనగ పప్పు, ఇటువంటివి కొన్ని డ్రై ఫ్రూట్స్ ఇవి తీసుకోవచ్చు. వేరుశనగ పప్పు ఉడకబెట్టుకుని తినచ్చు, కాయగూరలు పచ్చివైనా తినొచ్చు, లేదంటే ఉడకబెట్టుకునైనా తినచ్చు. ద్వాదశి రోజు ఏం చేయాలి మాతాజీ? అంటే ఏకాదశి రోజు ఉపవాసము. ద్వాదశి రోజు అంటే మీరు ఉన్న ప్రదేశాన్ని బట్టి ఎప్పుడైతే ఏకాదశి ఈ ఫాస్ట్ బ్రేక్ చేసే టైంకి వాటరో ఏదో ఒకటి తీసుకోవటం చేయాలి. అది ఒక్కొక్క ప్లేస్లో ఒక్కొక్క టైం ఉంటుంది. మీకు ఏకాదశి
దీని గురించి పోస్ట్ చేస్తాము. మా దగ్గర ఒక డాక్యుమెంట్ ఉంది, అది పోస్ట్ చేయిస్తా. ఈరోజు మాతాజీని అడిగి పోస్ట్ చేయమని అడుగుతాను. మీరు అందులో కూడా చూడండి, ఇంకా వివరంగా ఇన్ఫర్మేషన్ అందులో ఉంటుంది. ఓకే మాతాజీ. హరే కృష్ణ. ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సతీష్ కుమార్ గారు అన్మ్యూట్ చేసుకుని మీ ప్రశ్న అడగండి. సతీష్ కుమార్ గారు ఉన్నారా అండి? శంకర్రావు గారు అన్మ్యూట్ చేసుకుని మీ ప్రశ్న అడుగుతారా? శంకర్రావు గారు. శంకర్రావు గారు. హరే కృష్ణ. సతీష్ కుమార్. ఓకే మేడం, గెలాక్సీ జియో మీరు అడుగుతారా? మీరు అడగండి మాతాజీ, అన్మ్యూట్ చేసుకుని. గెలాక్సీ జియో మాతాజీ. హరే కృష్ణ. గెలాక్సీ జియో మీరే మాట్లాడుతున్నాం. అడగండి మాతాజీ. మీ వాయిస్ అన్మ్యూట్ చేసుకోండి. ఇప్పుడు అన్మ్యూట్ చేసుకుని అడగండి. చేసాం, వినబడుతుంది కదండి? ఇప్పుడు వినిపిస్తుంది మాతాజీ, అడగండి. రేపు తోటి లాస్ట్ కదండి? అవును మాతాజీ, మాతాజీ. మరి అడ్వాన్స్ కోర్సెస్ అంటే ఓన్లీ సాటర్డే సండేనండి? అవును మాతాజీ, ఓన్లీ సాటర్డే సండే. ఆ టైమింగ్స్ చెప్తారా మాతాజీ? టైమింగ్స్ మార్నింగ్ 6 AM కి మార్నింగ్ క్లాస్ మాతాజీ, ఈవినింగ్ క్లాస్ 6:30 PM కి, 6:30కి సాయంత్రం, ఉదయం 6 గంటలకి. శనివారం ఆదివారం 2 రోజులు కూడా ఒకే టైమ్స్, ఉదయం 6, సాయంత్రం 6:30. ఎన్ని రోజులు 3 months వరకు. ఇది ఫస్ట్ ఈ సెషన్ రేపు అక్టోబర్ 1st వీక్ వరకు ఉంటుంది మాతాజీ. ఎప్పటి నుంచి మాతాజీ? ఎప్పటి నుండి అంటే యాక్చువల్గా ఒక స్టార్ట్ చేసాము జస్ట్ ఇప్పుడే, కానీ మిమ్మల్ని అందరినీ కూడా అందులోనే ఇంక్లూడ్ చేసేస్తాము. మీరు ఫస్ట్ ఒక 2 చాప్టర్స్ స్టార్ట్ అయిపోతే మాకేమి మరి పర్వాలేదా మాతాజీ? పర్వాలేదు, మీకు తర్వాత ఇంక్లూడ్ చేసే ప్లాన్ పెట్టారు. సో మీరు ఇక్కడి నుంచి, ఎందుకంటే మీ బేసిక్స్ తెలుసు కాబట్టి ఇట్ విల్ బి ఓకే. చివరిలో మళ్ళీ మీకు మిస్ అయింది, మీకు ఆ మెటీరియల్ అది దొరుకుతుంది. మాకు ఇది ఇస్తారా మాతాజీ, ఈ క్విజ్ ఇవన్నీ సర్టిఫికెట్స్? వస్తాయి మాతాజీ. క్విజెస్ అంటే మీ క్విజ్లు ఉంటాయి, ఆ తర్వాత లాస్ట్కి ఒక ఎగ్జామ్ కూడా ఉంటుంది. ఓకే మాతాజీ, థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. అది లింక్ మీకు గూగుల్ ఫామ్, ఇప్పుడు చూపించిన ఫామ్ మీకు పోస్ట్ చేస్తారు గ్రూప్లో. మీరంతా అది అప్లికేషన్ ఫామ్, అంటే రిజిస్ట్రేషన్ బదులు ఈసారి ఇలా అప్లికేషన్ ఫామ్ ఈ క్లాస్ అది అప్లై చేస్తే దాంట్లో అప్లై చేయాలి. సరే మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. శంకర్రావు గారు మీరు అందుబాటులో ఉన్నారా? శంకర్రావు గారు అన్మ్యూట్ చేసుకుని ఈ ప్రశ్న అడుగుతారా? తర్వాత సతీష్ కుమార్ గారు మీరు అన్మ్యూట్ చేసుకుని మీ ప్రశ్న అడగండి. మాతాజీ, గోపాల్ ప్రభు గారు ఒక క్వశ్చన్ పెట్టున్నారు చాట్ బాక్స్ లో. 36 members attended advanced level 2 Bhagavad Gita classes conducted by Dr. Mohan Rao 9/7/2021 completed. Will the management issue any certificate? Please advise అని అడుగున్నారు.
ఆహా. అది తెలియదు ప్రభుజీ. అంటే అప్పుడు అది ఒక అందరికీ కూడా ఉపయోగపడుతుంది అనే ఉద్దేశంతో అప్పుడు అది చేసాం. ఈ కరిక్యులం కొత్తగా ఫామ్ చేశారు ఈ అడ్వాన్స్ క్లాసెస్కి. సో దీనికి సర్టిఫికెట్ అనే విషయం మరి కరెక్ట్గా తెలీదు, కనుక్కోవాలి ప్రభుజీ. నాకు కూడా ఆ విషయం ఇంకా ఐడియా లేదు. మీకు కనుక్కుని ఇన్ఫామ్ చేస్తాం. మోహన్ రావు ప్రభుజీని కూడా కనుక్కోవచ్చు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సతీష్ కుమార్ శంకర్రావు గారు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. అన్మ్యూట్ అవ్వట్లేదు, మీరు లాక్ తీయలేదు. అడగండి మాతాజీ. కరెక్ట్. హరే కృష్ణ మాతాజీ, చాలా బాగా చెప్తున్నారు. క్లాస్ లాస్ట్ అయిపోతుంది, మళ్ళీ మీ క్లాస్ అవుతుంది లేదా? మాకు ఎంతో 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 పుణ్యం చేస్తున్నారు మీ క్లాస్. హరే కృష్ణ మాతాజీ బుక్స్ రాలేదు మాతాజీ. బుక్స్ ఆర్డర్ ఇచ్చారా మాతాజీ మీరు? ఇచ్చాము. ఓకే. అయితే మీరు అంటే యూజువల్గా 10 days ఈజీగా పడుతోంది. ఇప్పుడు కొంచెం ఈ మనకి కోవిడ్ వల్ల వాటి వల్ల స్లో అవుతున్నట్లుంది ఈ ప్యాకేజ్ డెలివరీస్. అందుకని కొద్దిగా ఆలస్యం అవుతున్నట్లుంది, బట్ వస్తాయి. మీరు ఎప్పుడు ఆర్డర్ ఇచ్చారు? 9-10 days అవుతుంది మాతాజీ. ఓకే. అదేదో పిన్ కోడ్ ఏదో వస్తుంది అన్నారు కదా, మరి అవి రాలేదు అన్నారు బాబుని అడిగితే. పిన్ కోడ్ కాదు, పిన్ కోడ్ ఓటీపీ ఓటీపీ అదే. ఓటీపీ అది మీరు పేమెంట్ అప్పుడు వస్తుంది అనుకుంటా ఓటీపీ. మరి నాకు సిస్టమ్ తెలీదు. అందుకని ఓటీపీ వస్తేనే మీకు కంప్లీట్ అయి ఉండాలి ట్రాన్సాక్షన్, పర్చేజ్. డెలివరీ టైంలో కూడా కొరియర్ సర్వీస్ వాళ్ళు ఓటీపీ ఇచ్చే అవకాశం ఉంది మాతాజీ. అంటే మళ్ళీ చూడాలా, మళ్ళీ పెట్టాలా, ఏటి అవసరం లేదు ఆగమంటారా? మాతాజీ, మీకు వస్తుంది. అది వెయిట్ చేయండి. ఇది రాకపోతే ఒక 2 days లో మళ్ళీ మీరు మాకు రేపు ఒకసారి ఇన్ఫార్మ్ చేయండి. మీ నెంబర్ అది తీసుకుని మీకు కన్సల్ట్ నెంబర్ ఇస్తాము, దాంతో మీరు మాట్లాడి ఒకసారి కన్సల్ట్ చేయొచ్చు వాళ్ళు. అంటే మళ్ళీ క్లాస్ అవుతుంది కదా, ఎవరితో మాట్లాడాలి, ఎవరిని అడగాలని మళ్ళీ ముందుకుండా మరోసారి చెప్తున్నాను. అదే ప్రభుజీ, రవికుమార్ ప్రభుజీ, ఇప్పుడు ఒకసారి నోట్ చేసుకుందామా మాతాజీ నంబర్? రేపు కూడా మళ్ళీ ఒకసారి మాతాజీ మీరు హ్యాండ్ రైజ్ చేయండి. రేపు కూడా అలాగే మాతాజీ. నంబర్ నోట్ చేసుకుందామా ప్రభుజీ? ఇప్పుడు నేను నోట్ చేసుకుంటాను మాతాజీ. మీ నంబరు షార్ట్ బాక్స్ లో పెట్టగలరా? డైరెక్ట్ మెసేజ్ చెప్పేది మీరు డైరెక్ట్ గా ప్రభుజీ పెట్టచ్చు మెసేజ్. తెలియదమ్మా, చెప్పలేను మాతాజీ. నెంబర్ చెప్పుదనా? నెంబర్ చెప్పండి మాతాజీ, నెంబర్ చెప్పండి, నేను నోట్ చేసుకుంటాను. చేయండి. 70 36 39 41 చెప్పండి. 41 27 ఓకే మాతాజీ. మీ పేరు ఎవరి పేరు మీద బుక్ ఆర్డర్ ఇచ్చారు మాతాజీ? శంకర్రావు గారి పేరు మీద. నోట్ చేసుకుంటున్నాను మాతాజీ. అది మళ్ళీ అడుగుతాను, మళ్ళీ రేపు హ్యాండ్ వచ్చేసి మాట్లాడతాను ఎవరి పేరు అంటే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రభుజీ మనకి వాళ్ళకి హరే కృష్ణ మాతాజీ. నేను వెరిఫై చేస్తాను మాతాజీ. రోజు వచ్చినందుకు ధన్యవాదాలు. ఇది కనుక్కుంటాం ప్రభుజీ. మరి మాతాజీ వాళ్ళకి కూడా అడుగుతారు కదా, మీరు కాంటాక్ట్ అయ్యి. ధన్యవాదాలు. నెక్స్ట్ సతీష్ కుమార్ ప్రభుజీ, మీరు అన్మ్యూట్ చేసి మీ క్వశ్చన్ అడుగుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ, చెప్పండి. మాతాజీ 2 ప్రశ్నలు ఉన్నాయి మాతాజీ. ఒక ప్రశ్న ఈరోజు చెప్పిన సెషన్ శ్లోకం గురించి మాతాజీ. ఒకటి ఆహారం గురించి చెప్పారు కదా మాతాజీ, 3 గంటల లోపే తినాలి, లేదంటే స్వామివారికి నైవేద్యం అది ప్రసాదంగా తినాలని. అంటే ఇప్పుడు పొద్దున్నే బాక్స్ తీసుకొని వెళ్తాం కదా మాతాజీ ఆఫీస్లకు వెళ్ళేటప్పుడు.
అంటే అది 3 గంటల తర్వాతనే తింటాం కదా మాతాజీ. అలాంటప్పుడు ఏం చేయాలి మాతాజీ? అంటే స్వామికి నైవేద్యం పెట్టాలా? డైలీ మనం ఆ, చేసుకునే ఆహార పదార్థాలు నైవేద్యం పెట్టాలనా? ఎలా అన్నట్టు మాతాజీ అది? అంతే అంతే ప్రభుజీ. ఏది చేసుకున్నా మనం ముందు స్వామికి నైవేద్యం పెట్టేస్తే ఇంకా మనం తర్వాత ఎప్పుడు తిన్నా పర్వాలేదు. సో ఇక్కడ ఆహార పదార్థాలు అనేది మనం ఏదైనా చేసినప్పుడు 3 రకాల పరిశుభ్రత కావాలి. ఒకటి పాత్రల పరిశుభ్రత ఉండాలి, ఒకటి పదార్థాల పరిశుభ్రత ఉండాలి, మనం వండే పదార్థాలు. 3 మన వండేటటువంటి మన మనస్తత్వంలో కూడా పరిశుభ్రత ఉండాలి. అందుకే ఇప్పుడు బయట నుంచి ఏదైనా తెచ్చుకుంటాం, అంటే అందరూ ఏదో పరిశుభ్రత మనస్సులో పరిశుభ్రత లేకుండా వండుతారని కాదు, కానీ చికాకులతో ఉండొచ్చు, కోపంతో ఉండొచ్చు. సో ఈ రకంగా అలాగే పాత్రల పరిశుభ్రత లేకపోయినా, వండే పదార్థాలు పరిశుభ్రత లేకపోయినా, వండేటటువంటి మనుష్యుల మనస్సులో ఆ టైంలో భావాలు సరిగ్గా లేకపోయినా కూడా అవన్నీ కూడా శరీరానికి మనకు తీసుకుంటే మనకంత మంచిది కాదు. కాబట్టి అవన్నీ కూడా పరిశుద్ధం అవ్వాలి అంటే ముందు ఏదైనా మనం భగవంతుడికి అసలు అర్పించాలి. అప్పుడు భగవంతునికి అర్పిస్తే ప్రసాదం ఏదైనా కూడా పరిశుద్ధమే. అందుకని భగవంతుడికి నైవేద్యం పెడితే ఇంకా మనం తర్వాత ఎప్పుడైనా తినచ్చు. హరే కృష్ణ ప్రభు. మాతాజీ ఇంకో క్వశ్చన్ మాతాజీ. అంటే ఇప్పుడు మనము రాత్రికి డిన్నర్ చేసుకుంటాం కదా మాతాజీ. అంటే ఆ టైంలో కూడా మనం అంటే మళ్ళీ స్నానం చేసి నైవేద్యం పెట్టాలా మాతాజీ? లేదంటే ఎలా చేయొచ్చు మాతాజీ అది? అంటే భగవంతుడికి ఎప్పుడైనా కానీ మీరు అప్పుడు మీకు స్నానం చేయటానికి వీలు లేదు అనుకుని నైవేద్యం పెట్టడం మానవసరం లేదు ఆ కారణంగా. బట్ ఏదైనా మనం చేయవలసింది ఏమిటంటే ఏది చేసినా భగవంతుడికి నైవేద్యం పెట్టటం, ఆ తర్వాత మనం తినటం. అది అక్కడ పాయింట్. ఓకే మాతాజీ. ఇంకొక ప్రశ్న మాతాజీ. నిన్న 16th క్విజ్ లో మాతాజీ ఒక ప్రశ్న ఉంది మాతాజీ. దేవాది దేవుని ప్రమేయం లేనిచో విశ్వం అనున్నది ఒక మిథ్య అను తత్వమును డాష్ అంగీకరించెదరు. ఆప్షన్స్ మాతాజీ: అవగాహన శక్తి గలవారు, దేవతలు, భక్తులు, అసురులు. ప్రశ్న మళ్ళీ చదువుతున్నాను మాతాజీ. దేవాది దేవుని ప్రమేయం లేనిచో విశ్వం అనున్నది ఒక మిథ్య అను తత్వమును ఎవరు అంగీకరించెదరు? ఎవరు అంగీకరించరు? ఓకే, అంగీకరించెదరు అని ఉంది మాతాజీ. ఓ అంటే అంగీకరించరు. ఎవరు అంగీకరిస్తారు అన్నట్టుగా ఉంది మాతాజీ. అంటే అది ట్రాన్స్లేషన్ ఇష్యూ నాకు అర్థం కాలేదు. అంటే భక్తులే కదా మాతాజీ అనుకునేది, దేవుని ప్రమేయం లేనితో. అంతే కదా, క్వశ్చన్ ని బట్టి మరి భక్తులనే అనుకోవాలి. ఇంగ్లీష్ క్వశ్చన్ చూస్తే గానీ అందుకే కరెక్ట్ గా ఒక్కొక్కసారి చెప్పలేకపోతున్నాం, కొద్దిగా ట్రాన్స్లేషన్. ఇది 16th క్విజా ప్రభుజీ ఇది? అవును మాతాజీ. ఓకే, అది ఆన్సర్ వచ్చేసి అసురులు అని ఇచ్చారు మాతాజీ, అందుకే డౌట్ వచ్చింది అది. అసురులు ఇది ప్రమేయం, దేవాది దేవుని ప్రమేయం లేకుండా. ఒక్కసారి మళ్ళీ క్వశ్చన్ చదువుతారా ప్రభుజీ? ఇంగ్లీష్ నా దగ్గర క్వశ్చన్ ఉంది మాతాజీ, చదవమంటారా నన్ను? చదవండి ప్రభుజీ. The world is unreal with no God in control. This is a philosophy accepted by blank. Intelligent people. ఇది అసురులే భగవంతుడు లేరు అనేటట్టు. మళ్ళీ ఒకసారి చదవండి ప్రభుజీ ప్రశ్న. ఇంకోసారి నేను చదువుతున్నాను. The world is unreal with no God in control. The world is unreal with no God in control. This is a philosophy accepted by blank dash. సో ఇది ఎలా ఉందంటే 2 రకాలుగా అర్థం చేసుకోవచ్చు. ద వరల్డ్ ఈజ్ అన్రియల్, దెర్ ఈజ్ నో గాడ్ ఇన్ కంట్రోల్, కంటిన్యూయేషన్ అనమాట. అది అసురులు అనుకునేది. అది రెండో రకంగా మనం అర్థం చేసుకుంటే ట్రాన్స్లేషన్ అలా వచ్చింది. ద వరల్డ్ ఈజ్ అన్రియల్ విత్ నో గాడ్ ఇన్ కంట్రోల్ అంటే భగవంతుడు లేకుండా ప్రపంచం లేదు
అన్న రకంగా మనం అర్థం చేసుకుంటే అప్పుడు అసురులు కాదు, భక్తులు ఆన్సర్ అవుతారు. కానీ ఆన్సర్ అసురులు. మనం ఈ విషయం నిన్న ప్రత్యేకంగా చెప్పుకున్నాం కూడా. ఆసురీ లక్షణాలలో ఏమిటి అంటే వాళ్ళు ఈ జగత్తంతా కూడా మిథ్య, భగవంతుడి వల్ల కలిగినది కాదు, దానంతట అదే సృష్టించబడింది అని అనుకుంటారు అని చెప్పేసి. కాబట్టి ఈ ప్రశ్నకు అదే అర్థము. ఏమని అంటే ఈ ప్రపంచం అనేది మిథ్య, అది ట్రాన్స్లేషన్ ఒక్కసారి చదువుతారా ప్రభుజీ? నేను చదువుతాను మాతాజీ. దేవాది దేవుని ప్రమేయము లేనిచో విశ్వము అనునది ఒక మిథ్య. అది ఒక్క రవ్వ అంటే ఆ ఇంగ్లీష్ సెంటెన్స్ కూడా అలాగే ఉంది, కొద్దిగా మిస్లీడింగ్ గాను, అందుకని ట్రాన్స్లేషన్ ఈ రకంగా వచ్చింది. కానీ అసలు ఇంగ్లీష్లో ప్రశ్న యొక్క అర్థం ఎలా ఉండాలి అంటే దేవాది దేవుడు అంటే భగవంతుడు అనేవాడు ఒకడు లేరు, ఈ ప్రపంచం అంతా కూడా మిథ్యగా దానంతట అదే అవతరించింది అని అనుకుంటారు. ఎవరు అంటే అసురులు, అసురీ లక్షణాలు ఉన్నవాళ్ళు. అది పొరపాటుగా ఆ సెంటెన్స్ అలా ఉండటంతో మనకు అట్లా తెలుగులో వచ్చింది. సో అది అందరు కూడా దయచేసి గమనించండి. ఆ 16వ క్విజ్ తీసుకునే వాళ్ళు అది ఇంకా అందుకే ఆన్సర్ కూడా చెప్తున్నాం. ఆన్సర్ అది అసురులు అన్నదే కరెక్ట్ ఆన్సర్ దానికి. అంటే ప్రశ్న ఎలాంటిదంటే ఈ ప్రపంచం మిథ్య, భగవంతుడు అనేవాడు లేడు అని చెప్పేసి వాళ్ళు అనుకుంటారు. అది ప్రశ్న. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. తరువాత మీరు అంటే ఇందాక అడిగిన ప్రసాదం ప్రశ్నకు ఇప్పుడు మీరు కనుక స్నానం చేసి ఇవన్నీ చేసి నైవేద్యం పెట్టలేకపోయినా సరే మీరు భగవంతుడికి ప్రార్థన చేసి నైవేద్యం పెట్టేయచ్చు. మీరు భోజనం అట్లా అలా నమస్కరిస్తూ నైవేద్యం పెట్టి అయినా కూడా మీరు ఆ తర్వాత భోజనం చేయొచ్చు. ఒకవేళ మీరు ఏ కారణం చేతైనా ఇలా ఈవినింగ్ టైంలో మీరు మళ్ళీ అన్నీ స్నానం చేసి పూజ చేసి అలా పెట్టలేకపోయినప్పటికీ భోజనాన్ని నైవేద్యం మీరు పెట్టచ్చు. ఓకే మాతాజీ, థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఇక అర్పణం అనుకుంటూ మనము నైవేద్యం సమర్పించుకోవచ్చు. ఇంకా క్వశ్చన్స్ ఏమీ లేవు మాతాజీ. 90% ఆన్సర్ చేసేసారు ప్రభుజీ. సో రిజల్ట్స్ షేర్ చేస్తాను. మీరు నేను చదువుతాను మాతాజీ. హరే కృష్ణ. చదవండి ప్రభుజీ. హరే కృష్ణ. ప్రతి జీవి ఈశ్వరుని యొక్క భాగం అయితే భౌతిక ప్రకృతి యొక్క విధానాల ద్వారా అతడు ఎందుకు ప్రభావితుడవుతాడు? హరే కృష్ణ. మన రవికుమార్ ప్రభుజీ క్షమించాలి ఇంటరప్ట్ చేసినందుకు. ఈ మిస్టేక్స్ నోట్ చేసుకుందాం ప్రభుజీ. నెక్స్ట్ టైం కరెక్ట్ చేసుకుంటే నేను ఇప్పుడే స్నాప్షాట్ తీసుకుంటాను. నోట్ చేసుకుంటే ఈ మిస్టేక్స్ అన్ని నెక్స్ట్ టైం మనం కరెక్ట్ చేసుకుంటే. నేను తీసుకున్నాను. 5వ ప్రశ్న అది కరెక్ట్ చేస్తాను ఈసారి. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ఇప్పుడు ప్రశ్న, మొదటి ప్రశ్న, ప్రతి జీవి ఈశ్వరుని యొక్క భాగం అయితే భౌతిక ప్రకృతి యొక్క విధానాల ద్వారా అతడు ఎందుకు ప్రభావితుడవుతాడు అని దీంట్లో 53% బి ఆన్సర్ చేస్తారు మాతాజీ. అది కరెక్టేనా మాతాజీ? ఎందుకంటే అతడు ప్రభువుతో తన సంబంధాన్ని మర్చిపోతాడు. సి కరెక్ట్ ఆన్సర్ ప్రభుజీ. భగవంతునితో ఉన్న కనెక్షన్ని మర్చిపోతాం మనము, అది కరెక్ట్ ఆన్సర్. ఓకే, సి కరెక్ట్ ఆన్సర్. ఎందుకంటే అతడు ప్రభువుతో తన సంబంధాన్ని మర్చిపోతాడు అనేది ప్రశ్న ఆన్సర్. రెండవ ప్రశ్న, ఆత్మ ద్వారా పొందిన ప్రకృతి విధానం ప్రకారం విశ్వాసం 3 రకాలుగా ఉంటుంది. సో దాంట్లో సాత్వికము, రాజసము లేదా తామసము 3 రకాలుగా సి ఆన్సర్ గా ఉన్నది. 83% ఇది చెప్పున్నారు. మూడవ ప్రశ్న, సత్వగుణంలో ఉన్న వ్యక్తి డాష్ ను ఆరాధించుచు రజోగుణంలో ఉన్న వ్యక్తి
ను ఆరాధిస్తారు. తమో గుణంలోని వ్యక్తి డాష్ ను ఆరాధిస్తారు. సో దీంట్లో 3 బ్లాంక్స్ ఉన్నాయి మాతాజీ. దీనికి మొదటి 80% సెకండ్ ఆన్సర్ కరెక్ట్ గానే ఇచ్చినారు. దేవీ దేవతలు సత్వగుణంలో ఉన్న వ్యక్తి బిలో దేవతలు కరెక్ట్. దేవీ దేవతలు ను ఆరాధించుచు, రజోగుణంలో ఉన్న వ్యక్తి శక్తిమంతులు అని ఉన్నది. శక్తిమంతులు రజోగుణంలో ఉన్న అసురులు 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 యక్ష అసురులు రాక్షసులు. యక్ష రాక్షసులని. మూడవది తమో గుణంలో ఉన్న వ్యక్తి భూతములను ఆరాధించును. సో బి కరెక్ట్ ఆన్సర్. క్వశ్చన్ నెంబర్ 4. చేసిన యజ్ఞము సత్వగుణ పూరితమైనది అని ఎప్పుడు అందురు? చేసిన యజ్ఞము సత్వగుణ పూరితమైనదని ఎప్పుడు అందురు? ఏ కరెక్ట్ ఆన్సర్ గా ఇక్కడ కనిపిస్తుంది 91%. కర్తవ్యముగా చేసినప్పుడు అని ఉన్నది ఆన్సర్. కరెక్ట్. అంటే మిగిలిందంతా అందులో రాలేదనుకుంటా. బట్ కర్తవ్యంగా చేసినప్పుడు ప్రతిఫల అపేక్ష లేకుండా సరి అయిన సమయంలో సరి అయిన వ్యక్తికి అని ఇంగ్లీష్లో కంప్లీట్గా ఉంది, తెలుగులో మనకి సగమే. ఏ కరెక్ట్ ఆన్సర్? ఏ కరెక్ట్ ఆన్సర్. క్వశ్చన్ నెంబర్ 5. మోహం రజోగుణంలో యజ్ఞాన్ని చేసినప్పుడు అది ఇలాగ ఉంటుంది బ్లాంక్. సో రజోగుణంలో యజ్ఞం చేసినప్పుడు అది భౌతిక ప్రయోజనం కోసం లేదా గర్వం కోసం ఉంటుంది అన్నట్లుగా సెకండ్ ఆన్సర్ 79% ఆన్సర్ చేస్తున్నారు. అది కరెక్ట్ మాతాజీ? కరెక్ట్ ప్రభుజీ, కరెక్ట్. ఓకే. క్వశ్చన్ నెంబర్ 6. మంచితనము ఉన్న సాత్విక ఆహారమును తినటం వలన కలిగే ఫలితాలు ఏవి? సాత్విక ఆహారం సి ఆన్సర్ ఉన్నది. ఆయు, బలం మరియు సత్యము, సంతోషము, సంతృప్తి. ఇవన్నీ సి ఆన్సర్ కరెక్ట్ గా. ఒక్క నిమిషం. దేహ సంబంధమైన తపస్సులో ఏ